ความสงสารของผมกับกิจการนี้สบายไงนะกิจการสมัยไงนี่ดูเชียร์ไทยอยู่ในหอนะฝากนะยังเคยทานกิจการจะบอกอ๋อไอ้คุยสไลด์แต่สมัยบ้านมันคอมเดโรกอะไรที่จะโชว์มุมจมูกและมุมสะพานนี้ได้แต่บางปีมารอดเคยไอ้ตลอดหมกเตียงเป็นมากเลยฝากขอบคุณบ้องคนเราเปรียบแทนนี่ยังมีชีวิตมันง่ายที่รู้สำหรับเปรียบรู้ดำไปเปรียบยังรู้เรียนจำครูยังสำหรับตึงเปรียบของใหม่เอเมนยังรู้จักของเพียโจทย์ความเป็นอเมริกาแต่กูมีทางสู้กูผมทอดอเป็นคนแต่ตรงยิ่งเปรียบหรือว่าตึงเปรียบของสังคมไปง่ายตรงเป็นปัจจุบันรูปร่างฟินงานนี้ยึดจมพ่อออสซาเตอร์ในการรูปร่างฟินปัตรงนึกจากปีออกจากชีวิตได้ปองบางช่องกับออกจากในเรื่องชีวิตการปองสังคมเราไปปองพัดลองชีวิตได้ยึดจมถึงออกฟินงานนี้ยึดจมพ่อออสซาเตอร์ในการรูปร่างฟินปัตรงยึดจมส่งโชว์โบขนมปังที่เป็นปัตรงปองใช้เรื่องการประเดี๋ยวต่อขบวนไอ้เรื่องดุการในสุดในสลายในบทตรงบอกให้ได้มีต่อยิ่งเชื่อมต่อคดียิ่งเชื่อมส่งเลือดไฟตรงบอกให้การสื่อสารที่ไงนี้ส่งความประทับใจในยิ่งมีวิญญาณในตรงบอกจะยิ่งมองไอ้สุดท้ายยิ่งมองก็ดังมองยิ่งเชื่อมมองได้ยิ่งเชื่อมส่งออกก็น้อยเลือดไฟตรงของพระบังเจ้าพระเยซูคริสต์อีเมนออสัตว์บอกกับที่ไงนี้อีเมนฮาเลลูยาOh, Santo, prea
Hallelujah. ตรงมารวนลาเวตรงมารวนลาเวตรงเรียบกระจูออกตาต่อเติมCaruna weña no preay. Hallelujah. Om osato ngai ni. Chit ngai ni caruna weña របស់ព្រះនៃយើង. Le phuang min phai la kan alo សម្រាប់យើងទាំងអស់គ្នា. Sa kai slap no manai.ក្រុមបានក្រុមបានបន្ទុកជាព្រះបើមើលប្រាយយ៉ាងលោកីមនុស្សលោកសម្លឹងមើលត្រង់ថាជាព្រះរបស់ស្លាប់ក៏ប៉ុន្តែសក្តិសន្យារបស់ត្រង់នោះអង្គថា3ថ្ងៃទុំមានទៅជាលោកឡើងវិញជាការកណ្ដាការរួមឡើងវិញរបស់ត្រង់នោះគឺជាសក្តិសង្ឃឹមរបស់យើងខ្ញុំនៅថ្ងៃនេះហើយការរួមវិញរបស់ត្រង់នោះគឺជាជីវិតរបស់យើងខ្ញុំនៅថ្ងៃនេះផងដែរI'm so sorry.
Oh,
ชมในโชว์นวัดวิโรธตรงยังชมดังยังชมตะตูสควอร์ปองจิตแรงอินประจุรู And because you leaveI can face tomorrow because all fears is
ยังยังจะมองมองสัตว์จนจะการรู้นักวิญญาณเปรี้ยกระเพื่อ
พระมีประชดรู้สนับยืนกว่าเยอะฮาเลลูยาพระประชดรู้ Thank you Jesus Thank you Lord ขอบคุณทุกท่านจงออกสบายจงมีสุขภาพแข็งและได้ทำองค์พระในยังมุตุมรู้พระองค์สลับที่ลาพระองค์คงเป็นเครื่องชีวิตของยืนออกในที่นี้สัสาลเป็นออกในที่นี้ฮาเลลูยาฮาเลลูยายืนจงเพียรพายโยสัสาลยืนจงเพียรพายSavior, I believe in God.
day crosses the sun. I believe in the Holy Spirit. Our God is three in one. I believe in the resurrection, that we will rise again. For I believe in the name of Jesus. Our judge and our defender suffered and crucified. Goodness is in you. Ascended into darkness, rose into glorious life, forever seated high. I believe in God our Father. I believe in Christ the Son. I believe in the Holy Spirit. Our God is three in one. I believe in the resurrection, that we will rise again. For I believe in the name of Jesus. I believe in you. And I believe you rose again. And I believe that Jesus Christ is Lord. Believing God our Father, I believe in Christ the Son, I believe in the Holy Spirit, our God is three in one, I believe in the resurrection, that we will rise again, for I believe in the name of Jesus, I believe in life eternal. I believe in rosary birth, I believe in saints communion, and in your holy church, I believe in the resurrection, that we will rise again, for I believe in the name of Jesus, for I believe in the name of Jesus. Thank you.
is me. It's your blood that gives me life. It's your blood that took my place and redeemed me. My Jesus, God's precious sacrifice. Good him drum, now no, deep the lean back yum. Good him drum. ជាមនុស្សហើយជាព្រះទ្រង់បានធ្វើកិច្ចការដ៏ល្អវិសុទ្ធលើជាឆ្កាងជាមួយជាជារូបកាយនេះឯង
ដែលជាបាយើងដែលប៉ះបើយើងឲ្យយើងបានមានសុខភាពល្អហើយនឹងកាយកម្លាំងមាំមួយដែលនៅក្នុងព្រះនាមព្រះយេស៊ូវគ្រីស្ទសូមបរិបូរណ៍ឈាមនេះឯងដំណើរជាឈាមនៃសម្ព័ន្ធមេត្រីថ្មីដែលចងឡើងដោយព្រះយេស៊ូវគ្រីស្ទឈាមនេះឯងបានបញ្ជាក់ថាយើងបានបរិសុទ្ធដោយចំពោះព្រះយេស៊ូវនៅមុខព្រះជាម្ចាស់មានពីណាអាចចោទប្រកាន់យើងបាននៅមុខព្រះភ័ក្ត្រព្រះជាម្ចាស់បានឡើយត្បិតព្រះយេស៊ូវគ្រីស្ទឯងបានបង្ហូរឈាមសម្រាប់យើងហើយជាពិសេសទ្រង់មានព្រះជន្មរស់ឡើងវិញនៅថ្ងៃទី3ទ្រង់មានព្រះជន្មរស់ហើយទ្រង់នៅគង់នៅឯបល្ល័ង្គចិត្តព្រះជាម្ចាស់ខាងស្ដាំសូមបរិភោគហើយដល់ដឹងគុណក្នុងព្រះនាមព្រះយេស៊ូវគ្រីស្ទអាមែនព្រះយេស៊ូវទ្រង់គង់សូមអរគុណទ្រង់សម្រាប់កិច្ចការដែលទ្រង់បានពលីនៅលើជាឆ្កាងសម្រាប់ជួយខ្ញុំយើងខ្ញុំដឹងថាព្រះអង្គបានសោយពុកទីមង្គតប៉ុន្តែព្រះអង្គមិនមែនបាត់បង់រហូតដូចជាព្រះឯនៅលោកនេះឡើយទ្រង់បានស្គតហើយព្រះអង្គមានប្រជញ្ញៈរស់ឡើងវិញទ្រង់មានអំណាចលើសេចក្តីស្លាប់ព្រះអង្គបានរស់ឡើងវិញហើយនឹងទទួលយើងនៅថ្ងៃដែលព្រះអង្គយាងមកយើងខ្ញុំមានអំណរយើងខ្ញុំមិនមែនរងចាំព្រះដែលស្លាប់ឡើយយើងខ្ញុំកំពុងតែរងចាំដែលព្រះដែលមានប្រជញ្ញៈរស់ហើយយាងនឹងមកសាជាថ្មីថ្ងៃទីអវសាននៃផែនដីនឹងចិត្តមកដល់ពេលនោះហើយយើងខ្ញុំនឹងបានជួបព្រះអង្គទូលមុខនឹងមុខអរគុណទ្រង់ហើយគុណថ្វាយក្នុងព្រះនាមព្រះយេស៊ូវគ្រីស្ទអាមែនអាមែនសូមជម្រាបសួរក្នុងព្រះនាមព្រះយេស៊ូវគ្រីស្ទអរគុណព្រះអង្គខ្ញុំនឹងឡើងមកអានព្រះបន្ទូលជូនហើយនឹងអធិដ្ឋានរួមគ្នាទូលម្ដងសម្រាប់ព្រះអង្គម្ចាស់ Hallelujah នៅក្នុងពីម៉ាថាយជំពូក25ខ31ដល់32តែកាលណាកូនឈាមនឹងមកក្នុងសេចក្តីក្នុងសិរីល្អរបស់លោកមានទាំងពួកទេវតាទាំងប៉ុន្មានទាំងពួកមានទាំងពួកទេវតាទាំងអស់គ្នាមកជាមួយនោះលោកនឹងឡើងគង់លើបល្ល័ង្គដ៏រុងរឿងអត់ដំរបស់លោករួចអស់ទាំងសាសន៍ក៏នឹងត្រូវប្រមូលគ្នានៅចំពោះលោកហើយលោកនឹងញែកគេចេញពីគ្នាដូចជាអ្នកកងវាលតែញែកជាមចេញពីពពែតែអរគុណព្រះអង្គសូមឲ្យយើងបានសរុបចិត្តទាំងអស់គ្នាថាទិដ្ឋានដល់រាជព្រះម្ចាស់និងកិច្ចការងាររបស់ទ្រង់អេមែនហាឡេលូយាសូមឲ្យយើងបានមូលកំណត់មូលចិត្តចំពោះព្រះម្ចាស់កុំឲ្យបែកអារម្មណ៍ច្បិតទ្រង់មានបន្ទូលថាដែលយើងស្វែងមកគង់ព្រះអង្គរាល់ថ្ងៃព្រះអង្គតូតមើលចំពោះអ្នកណាដែលចេះស្វែងមកគង់ព្រះអង្គដោយវិញ្ញាណនិងសេចក្តីពិតព្រះបន្ទូលគឺជាវិញ្ញាណហើយត្រូវខាងឯជីវិតព្រះបន្ទូលជាព្រះហើយព្រះបន្ទូលនឹងឯជាវិញ្ញាណ Hallelujah ព្រះម្ចាស់នៃយើងខ្ញុំដែលគង់នៅស្ថានសួគ៌យើងខ្ញុំចូលមកដល់បល្ល័ង្គទ្រង់ព្រះម្ចាស់ហើយដោយព្រះនាមព្រះម្ចាស់ព្រះយេស៊ូវគ្រីស្ទជាព្រះច្បត្រាតែមួយរបស់ព្រះអង្គអរព្រះគុណនៃសេចក្តីស្រឡាញ់មេត្តាករុណាសេចក្តីប្រោះលោះនៃសេចក្តីសង្គ្រោះនៃព្រះលះហិតបានខ្ចាយសម្រាប់អាទិញយើងខ្ញុំជារបស់ផងទ្រង់ថាយើងខ្ញុំមិនមែនជារបស់យើងខ្ញុំទៀតទេតែយើងខ្ញុំជារបស់ផងទ្រង់ដែលទ្រង់សព្វតែយើងខ្ញុំបានតម្កើងទ្រង់ព្រះម្ចាស់ឲ្យក្នុងវិញ្ញាណនិងក្នុងរូបកាយដែលជារបស់ផងទ្រង់ត្បិតរូបកាយយើងខ្ញុំជាព្រះវិហាររបស់ទ្រង់សូមទ្រង់ញែកព្រះវិហារទ្រង់ដែលជារូបកាយយើងខ្ញុំនេះចេញជាបរិសុទ្ធសម្រាប់ព្រះអង្គម្ចាស់តែមួយ Hallelujah ត្បិតទ្រង់ជាព្រះដែលគង់ក្នុងព្រះវិហារបរិសុទ្ធព្រះអង្គមានបន្ទូលថាអ្នកណាដែលបំផ្លាញព្រះវិហារទ្រង់ព្រះអង្គនឹងបំផ្លាញអ្នកនោះដែរព្រះម្ចាស់ហេតុដូច្នេះសូមព្រះអង្គជួយដល់រាជទ្រង់ព្រះម្ចាស់យើងខ្ញុំទួងផងសូមសេចក្តីមេត្តាករុណាសេចក្តីអប្រោះលោះដល់រាជទ្រង់ដល់យើងខ្ញុំទាំងអស់គ្នាព្រះអង្គម្ចាស់ហើយឲ្យយើងខ្ញុំបានកោតខ្លាចទ្រង់ឲ្យយើងខ្ញុំបានថយចេញពីការអាក្រក់ឲ្យយើងខ្ញុំបានរស់ដោយស្ដាប់បង្គាប់រស់ដោយចុះចូលរស់ដោយស្រឡាញ់ទ្រង់សម្ដោចចិត្តរងរੂកំណត់រងរੂតោះទៅតាមចិត្តពីយើងខ្ញុំដែលមិនបានកាត់ស្បែកនោះសូមឲ្យយើងខ្ញុំបានទទួលនៅព្រះបន្ទូលដ៏រស់ព្រះអម្ចាស់ហើយដែលជាព្រះបន្ទូលដ៏ជួយបងកែលម្អជីវិតយើងខ្ញុំដែលបំភ្លឺយើងខ្ញុំកំសាន្តចិត្តឲ្យប្រោះរូបកាយយើងខ្ញុំដែលតែងតែស្លាប់ឲ្យបានរស់ឡើងវិញ
อ๋อประกันและพระองค์เชื่อพลังเชื่อสกัยปัญหาเชื่อชีวิตถ้าตรงนั้นแต่รอดได้ตรงนั้นแต่ปล่อยเชื่อตรงนั้นแต่ช่วยสองครัวตรงนั้นแต่ดอกรวยให้พระรวยล้างเวงพระใจอ๋อประกันตรงถ้าตรงเชื่อพระได้รวยพิสกุลล้างเวงตรงมีมนุษย์ท่านแน่นาได้รวยได้เชื่อดอกตรงมันได้สลับหลายให้แน่นาได้เชื่อดอกตรงตัวมาสลับหายก็คงได้แต่รวยล้างเวงแต่ในทั้งไงจะมั่นพอดอ๋อประกันตรงในเชื่อสกัยสัญญาดอกตรงพระมิตรพระตรงดอกเรียตรงยังเขียนนักจำมีบอมโอ้นักตามมันตีเป็นมันตีคมแข็งนักตามแก่อะไรมันบานเมาบอกไงโดยบังทาอะไรทาชื่อพระเนยพระมันจะให้นักโกมพระไงเตี้ยแต่งจ่าแต่งไม่แต่งพระแต่งใส่จะโดนจิตตาเมียมึงอย่าปมกระไดบอมโอ้นสมตรงลูกพระหัวสมตรงอัปเตอร์พระมันจะให้น้องเปิดบ้านเปิดรมลงหน้าแดดและกำบังและขนมเจ็ดแดดเรียตรงมันดังยังเขียนนาตีในพองได้สมตรงอัปเตอร์เรายังเขียนยังเขียนสมเลื่อนตัวให้ยังเขียนปรกอัปเตอร์ดอกเรียบเปิดจะสับดอกเราเชื่อตรงบางกอกแต่ตรงบางกอกยังเขียนสลันขมันสตรึงทั่วละอ้อดาวเนี่ยสอปเตียนปอเนี่ยได้เป็นเต็มประสาให้อัตุชานเอาเนี่ยได้เปียกเปียนเราไม่จะให้นิจิประหัตในตรงระยะเอยังเขียนมันหายจีโกนเปรี้ยโบไปดาในสถานสู่สมกาปลอดลวกเราไม่จะให้ปลอดเรียตรงเอาบันเชี่ยนะสกัยสลายตาเพราะเรียตรงเลยเพียงแต่เชี่ยมันกระด้างมันจะเชี่ยลอยมันกระด้างแล้วมันแช่ชัวขนมสกัยชมเรือชมวันตรงสมประกาศเรียท้อยระบายเยินขยายบันเชี่ยนังตรงเวงเราไม่จ่ายก้นอ้อแปลกก้นตรงยินขยายตึงท่านรอบเทียนเรียทับใดสกัยจมื่นรอบมันใจจ่ายคำจ่ายไว้ด็อกเตอร์เนอร์ปวดปลิ้นปวดแต่เฮียนแต่ตรงจักรเกย์บันเพื่อที่เนี่ยครบครองมีลำนายตรวจตราเราไม่จ่ายสมสกัยเมตตากรุณาสกัยซ่องครัวดาวบันลังเกตอักเหนียสมตรงปฏิเทียนรำรับญาติกาเปียห้องวอดเก็บอมจาเก็บแบบเพื่อจะตามสัจจะยุติธรรมอ๋อพระกุลตรงนะสมบัติกองช่วยเรียกตรงนาทีนี้นาทีกันไลน์เซ็ตได้ของปงแต่ทวายมังกรตรงสมพระวิญญาณตรงทวีการดำนองสมพระมันตูได้บ่าวราตรงนอนมองนกเราเปล่งตั้งระบาดตรงเราไม่ใช่แบบไปของปะอ๋อแต่เราเหมือนเรืออ๋อแต่มันตกใจมีชีวิตเรียกตรงคนสมอ๋อพระกุลตรงคนสมทวายเรียกตรงนักการมาต่อเตียนขนมก็เอาไปจ่าพระเยซูคริสต์เอเมนฮาเลลูยาสมทวายสไลล์อ๋อรับขอบคุณที่มองโอนงานนี้และบอกประมาณ3โมงงานนี้ที่คุณจะใช้พิเศษยอมช่วยเทียทาพิเศษที่ข้าวที่มองโอนการออกชาคุณจะการออกชามูได้พร้อมไหมจ๊ะมีบรรทุกทางเปรียบบางสมมติหายวุ่นหลังไปบางพร้อมจะตรงก้าวหากคุณจะจะท่องมาได้แต่บรรทุกอันบางการโค้งมาโค้งนอกยอมรอออสบายต้องได้ออสบายคู่พิจารณาทีคือในสลับไปมุกหลับไปการไปควรจะพอสบายหากสัตว์สายของการความร้องจะไปออกพอสับเราจะใช้เราเราไม่จัดแต่บางยันรู้หลังไปนึกไปที่การจมูกนึกยอมนึกไปที่กำลังได้ที่มารีจังให้การเรียนยอมกำลังคือกำลังนักเนี่ยเราแสดงยึดคือทางนึกไปนานแต่ยังของบางเรียนน้องมีเรียนยึดหลอกไปนึกไปที่การกำลังได้ยังยังจึงจะทางยึดบางตัวทูลใส่สังครูหายอยู่ตัวเปรียบองจัดของเมียแค่นี้นี่คือจิตตกระบบพองพร้อมจังมีครุฑเดียวกันหากบอกเลยท่าปะพร้อมจังมีตกระบบพองพร้อมจังเนี่ยได้เอาคุยเรื่องเตี้ยตกระบบพองพร้อมจังหายพร้อมจังมีตระพร้อมจังตื่นไชเชนึกลุ่นและงานในมุมของคุยเลยที่ตกระบบพองพร้อมจังบางได้หายยึดยึดเรื่องของขั้นรีบบอกโอรสบาลจุลปีเอาไว้เลยที่ตกระบบพองพร้อมจังยึดคือท่านเติมปีแค่นี้ช่วงกำลังจะมองโอนถ้าเนื้อไปยึดจับทำอีกทียอมกุมลาจิตบางโพธาคยืดเริ่มต้นเงินสมบูรณ์เนื้อขนมชีวิตยืดมุ่งยืดหลายโมงรอที่นี่เนื้อหายเนื้อของกุ้ยเนื้ออีกทีต้องระบบพองเราแจกยอมอินไวต์แจกอ้อมแจกจับแจกเม่งหลายโมงไอ้ที่นี่หายเราไปยืดจะตูรุทอดหายเนื้อระบบตีต้องระบบพองเราแจกเรื่องจริงๆจะยึงยงรูปทอดเกียรติตกระบบพร้อมจังนี้เงินเลื่อนพิโนติฟออกดังนั้นจีบเบิ้ลชื่อจีบเบิ้ลยืดปัจจัยช่วงมันจะปวดตรงพร้อมจังเรื่องพิโนทอดเกียรติบางคนเกิดจากเกียรติบางคนเกิดจากการยานช่วงไหนสแกนิ่งเที่ยวนั้นของเกียรติบางคนอย่างไรยังเคยทำปีแรกนะชื่อเปลี่ยนสองครูนั่งบ้านรวมหลังเป็นโดยเช่นการร่วมลาเป็นตำแหน่งตำนองเนื้อเพลงจงเหลือแต่ชื่อจะรอพอพระพุทธเจ้างวดการชื่อคือยืดเปลี่ยนเนื้อเชื่อตำนานการร่วมลาเป็นบรรทุกมาชื่อ
ับลูกเรียนออกเตะก็เอาเชื่อเลยเชื่อกับลูกเรียนในสนามป่าเชื่อเติมเชื่อกับลูกเรียนสองครัวเติมยืมอาจูโดนชี้แล้วไปเราเอามาจ้างลูกไอ้ก็เชื่อกับด่าเยอะบอกไม่ได้บอกไอ้การจับปลาคือเยอะจับปลาไปเสียจมื้อดักไปเสียจมื้อกับลูกเรียนสองครัวดาวไม่ยังจีบเพื่อนป่าคู่โดนชี้แล้วอัดตัวลูกเรียนสองครัวอัดมีแนวรองชุดยืนเถื่อนสลับโปรดเส้นหน้าปากพี่นางไอ้ชอบจมูกยืนบานยืนมันไอ้หูบานอะไรของมันลงเชือกจากบ้วนสมบูรณ์ร้านเจ็ดปอบบ้านตัวตู้เปลี่ยนสองครูปอบก็บ้านตัวตู้เล่นเล่ปอบก็บ้านตัวตู้รับเป็นสักชีปอบเปลี่ยนปอบเปลี่ยนหูไอ้ช่วยจมูกเจอหูบานตัวตู้เปลี่ยนสองครูจึงมันยืนไอ้หูบานให้ข้าพูดชมนางเจ็ดปอบอ้อนตัวตู้เปลี่ยนสองครูอ้อนมีเนื้อโรยจมูกเป็ดไอ้ช่องเติร์ดโรคูตั้งช่องปอบมีประมาณชิ้นปอบตั้งเป็ดลงปอบอายุประมาณสองชิ้นปอบเปลี่ยนเยอะนั้นตายเยอะเท่านั้นลงเช็คจีบเพื่อนในรูปมันต่อกู้เดือดเปลี่ยนสองครูเชื่อมช่องปอบปั่นเต้นปีกายจะปอบเรียนเราใครจะเป็นช่องไหนแท้ละที่มุ่งฮัลโหลจุดนั้นที่ผมครองอำนาจในชีวิตวิธีอำนาจคือจงนั้นอำนาจในชีวิตคือจะครองเรียกยูฮันพร่างคองไฟมูลเปลี่ยนมองไปหน้าเมียนชีวิตนอกเปลี่ยนออกตรงที่อย่างนั้นไม่ได้ผลลูกตรงต่อบ้านประเทศปริมาณเอาเมียนชีวิตนอกเปลี่ยนออกตรงอย่างใดอำนาจโมบิลเลอร์อำนาจมอบีเปล่าโบวินาร์ไม่ได้ในตรงแต่ยิ่งเปล่าโบในประเด็นแต่แบบกันเลยหายใจมือไอ้ดูเช่นปริจมกราจิเลนังโบในประกันยิ่งมอบประสบจิมลุ่มเลือดไทยได้จิเลนังอาไฟในเลือดไทยในตรงแต่ท่านคงเปลี่ยนรอจิเปลี่ยนคงพอดเลยไอ้ที่ทำสุดาให้การโบในจิมมอบแข็งเลือดมากกว่าให้การโบประกันในนั้นมือแต่ช่วงโบไทยได้ยังจ้องจ้องเดือดเปลี่ยนในทางสู้ดาวเป็นชาวบ้านจริงวัดดาวรุ่งมาเป็นทางสู้จับมันไปหมกชาวนาดวงเช่นชาติยังบ้านจริงวัดคือการยังกรุ๊ปดาวพลันยังสนามกบเรียนก็ตู้ใส่คนบอกความร้อนจังแต่หม้อพี่เลือดลูกยืนในบ้านจะตู้เสียก็รู้ไม่ได้ไม่ได้บอกจริงวัดในรู้ก็ตู้เสียก็รู้มันแมนจริงวัดบ้านเราเป็นเทวดาเดือดของโตยังรู้ตัวที่บอกก็มองที่ทางเลือกที่เป็นเราสุขุมไหนมาทำมาเป็นขโมยปลามาไปไปตาในนาสมานักชมอันหนึ่งส้มดอกรุ่งนักจับเด็กนั่นดอกพิทองมองที่มือขึ้นบนไปมาได้เลยขึ้นมองจับตรงดอกนางขึ้นมองจับตรงดอกลูกเป็ดขึ้นมองจับตรงดอกตุ่มลำบ้าอย่างนี้มาบอกดอกสักสามวันเซ็ตก็ไปปลอมแกมินตุนัยปลอมแกมินตุนัยปอบปอบจับครั้งใดครั้งนั้นที่มันตายหนึ่งส่งกับเรียงโรบินาเปล่าได้จับเต็มเวลาแบบปีกองปีกบัวเนี่ยปอบปีกบัวที่เวลามุกจะไปจุกจับมาเธอเลยปรีอาทเวอร์ก็เลยพร้อมจะมีมือถือไหมพร้อมจะมีมือถือไหมจูฮันดับฟอนไหมมีแน่นานดอกช่วยชะบาร์ละเอ็มแอนฮัลโหลเนี่ยคือมีแน่นานดอกช่วยชะบาร์ละกึ่งชิมนักที่ไปจุกดอกลูกช่องช่องอันนักที่ไปนี่จบฮาวก็อายุจุบลาได้อ่อนนาในครองเป็นพระเยซูให้การอายุปรองเป็นพระเยซูถึงไหมเขี้ยวมาตัวตัวอ่อนนาได้เป็นปรองโบไปดังโบเขี้ยวยี่บอกคือการต้องช่วยปรองจะอ่อนนาไว้ปรองจะมีแต่นาอายุปรองเขี้ยวคือมีแต่นาอายุปรองเขี้ยวเขี้ยวนักจุบลนี่เขี้ยวเติมความเขี้ยวก็แล้วเขี้ยวก็อายุจุบลามาคนนั้นยูฮันปีเรามองเปลี่ยนไปสู้ตรงไทยนะโจมพลายเปลี่ยนวิธีจบวุ่นวายไปไงย่อมหนังซองลังเว้ยปาปุ้ยนายจะยกเปลี่ยนเฮียร์บอกรองแกทั่วจีโร่จังทั่วจีโร่ปีนเนทั่วจีโร่ในเจด้าพี่ตัวเดียวช่วยจีโร่ในลูกพี่ตัวเดียวช่วยจีโร่ในจมวันช่วยโตตัวเดียวรองแกแม่เน็ตล็อกเนี่ยยกเปลี่ยนเฮียร์ย่อมตัวทั่วจีโร่จังเปลี่ยนเฮียร์ย่อมมันแม่จะติดซะก็ได้รองแกไม่ได้
tới vì kia có ba mà tới vì kia có ba đây này lên lên chúng một bè bà gặp thế cái mua bà gặp nhau một đôi mắt cùng ngó lên lên chúng một bè thế à thôi một qua một cùng bè ní chúng bè thì hiền mà phong bà gặp cổ hốt bè thì hiền mà phong bà gặp một cùng chỗ phải một cùng là toàn phái ai bà gặp nhau một cùng mắt bè chúng một bà ấy chúng một bè thì anh khổ nhá anh vừa ở đây là nghe được anh tới kiểu rộng xa chứ thì tiên là phòng trao đồ anh tới cũng lắp trang trên anh tới bỏng phát trang trên đó là anh sao anh đem đi thôi chúng đem kiểu bỏng phòng đem đi dòng dòng dễ mà bỏ rộng cái mình sao nha cho bỏng phát ra thì đi chứ còn bây rộng cái mình vui rồi mình bay chân hay cho mình xong nào kịch rộng dòng tiên là nghe đây khối rộng dòng cho mình đem về thoát chạy vào พระรองยังอันหนึ่งสองแต่ที่มุ่งทวายที่ขนมเบียร์ไปใช้ไม่ได้มาบอกชอบชอบคนนั้นจะมาบอกเงินไปใช้คนนั้นเที่ยวคนนั้นจะมาบอกเงินคนนั้นเรียกเฮียเราบอกของเรียกชิมเรียกเฮียได้จะดีชีวิตออกการชุดเด็ดไม่ได้มาบอกชิมเรียกเฮียได้ยืนตัวจะตู้ชีวิตตู้ใจรอพอสบายมองมิตรให้การโม้ชมนาที่เราพอนั่งให้ในพระอาทิตย์เป็นที่ไปขึ้นตั้งที่บนจบในพระองค์ไม่ได้บอกให้การโม้ชมนาที่เราพอยืนขึ้นนั้นการโม้ยืนขึ้นนั้นเพื่อให้เห็นเราพอพระองค์เจ้าที่อัตราการเพียรให้บอกเกี่ยวกับความของใครเพื่อให้เห็นเราพอเพียรเดินเที่ยวเดินเที่ยวทุกมาตรฐานมองมาดูเป็นแบบให้การไอ้ที่เราชมนาที่เราพอยืนขึ้นทางการโม้ชีวิตเยอะตอนโลกนี้นะไม่ได้บอกชีวิตเรื่องเกิดกระโดดยังได้ทำจุดนั้นที่มัวทำไมบอกจุดนั้นเป็นการที่มัวยังได้ทำไมจุดนั้นเป็นการที่มัวยูฮันดาวคันเบอร์ย่อมที่แน่ของบิลไอ้แน่ของบิลรอตายแต่ต่อสู้โลกชีวิตจนลุ่มชีพแต่ตรงนี้มัวคืออย่างที่ชาวไอ้เราจะถูกมัวทำไมปลอดชีวิตยูฮันดาวคันเบอร์เชื่อเชื่อแต่มาสนับสนุนเด็กสนับสนุนให้มัวทำเชื่อย่อมก่อนก่อนไม่ได้ยูฮันนำไปใบชมเอาชีวิตออกการในแบบนี้วิ่งมันเติมอย่างเงี้ยเติมออกการนี้เติมก็วิ่งในนาชอบเงี้ยอยู่ในชมานะชมนั่งชมกว่าขาดรูปเงี้ยออกนานในชีวิตโบราณเลยก็ตัวชีวิตปะไปตรงมันสองหลังไปชีวิตปะไปตรงมันสองหลังไปตัวเทียนชีวิตปะปนตรงหนึ่งสองหลังไปปะไปตรงสองเนื้อเพลงจีบันในยังปัดมองเกิดปัดมองไม่ได้บอกจุ่มช่องลำบากยืมมาชั่วโมงที่มาบอกไม่จุ่มอัดช่องยังลำบากบ้างจุ่มอัดช่องยังลำบากบ้างเนี่ยนะโต้ดูจีบันสนามหัวเนื้อปัดดูลำบากเลยนู่นไอ้คือจีบันแต่ในคลองฟองแต่ที่ไม่ได้บอกเป็นการในคลองจีบันเยอะไม่ได้บอกจีบันเยอะเราจะรับเงินมาจากโลกเยอะเฟียสเฟรชไม่ได้ประกันที่เงินตัวเงินเดิมหมดลูกประกันที่เงินตัวเงินเดิมหมดมือเงี้ยที่เงินตัวเงินเดิมหมดชีวิตเดิมเรียบโตเชียร์เป็นการเก็บป้องบังเช้ามาก่อนเป็นการได้กับพวกเราไปสร้างอะไรขึ้นนะไม่ได้มาก่อนยืนเราได้กับพวกเราออกสำรองเติมบอกดีจังชีวิตเราพร้อมจังก็ลงที่ได้มาก่อนเก็บป้ายใส่ตรงเราจู่ตรงสลันที่มันดูดลงไปไม่ได้บอกว่าจิตวิญญาณได้ปั๊บไปจิตวิญญาณได้ปั๊บบอกนะครับที่เราจำความรู้อยู่ที่ได้บอกว่าไม่ได้บอกว่าที่เราจำใจอยู่ที่บอกว่าเก็บปอกอยู่ที่ไอ้ทุกสุนันท์ท่านต้องทำพร้อมจะมีมันดูทำไมพร้อมจะเคยมันลุกปั๊บไปหยุดเชื่อไม่ได้บอกว่ามันลุกยุ่งตึกเน่ตึกรวยจะกินอะไรไปข้างล่างมนุษย์ร้องออกเลยบกบนบกบกมนุษย์ไรออกสุนร้องได้บกบกไม่ได้บกให้เขาไม่ได้ร้องแค่ถูกป้องป้องกาการวานร้องแค่เพียงทำไมได้ประป้องจังถูกเยี่ยมมากเราพูดสอนไลน์มันลุกโดดกันมาเลยก็ได้ลูกเกย์มาโจมเจ็บเรียบออกลูกเกย์ปอกปอกเรียบออกลูกเกย์ปอกปอกม
ิทานสู่ตรึงเก็บปฏิสัยตรึงเก็บออกไปตรึงเก็บชการตรงมาร้อยพี่ร้อยหาปราจาตรึงเก็บไว้ไม่ได้มาก่อนตรึงเก็บสต๊อกหาจงก่อนและทุ่งทุ่งสุนามได้ชีวิตของป้าไม่ได้มาชีวิตบอมบอมป้าไม่ตรงชรอกับทุ่งได้แต่การปักไประบบพอมนุษย์คือปักไปด้วยการปักไปคือปักไปสมรภูมิไม่ได้บอกว่าเราจะยอมมีการเดือดร้อนกันก็ปัจจัยก้าวไปเราจะดึงตัวมันเก็บออกจากไปก็ไปเล่นนักเปียโนเราจะเปียโนได้เก็บไปกับเปียโนเก็บไปใส่เปียโนกิจการเปลี่ยนก็แบบเปลี่ยนมาสักทีก่อนเปลี่ยนปักไปก่อนให้พร้อมจะมีมาดูทำไมแต่อันปักไปอันจะมือทุ่งถึงหน้าไม่ได้บอกก่อนเราจะอันจะมือทุ่งอนาคตได้เก็บปองปองเจ้าอนาคตได้ปักลุยปักนี่เพียงเลยเก็บปองปองเจ้าในเรื่องมือยี่ก็ประดับพร้อมจะตามมือปุ๊บพร้อมจะเล็ดมาทำการออกไปพร้อมจะตามมือเราไปพร้อมจะตามพวกเราอย่างเคยมวยนี่มีสิพาโกมาโกรไทรซาโกถ้าใครติดยกตัวพร้อมจะมือมวยเย็นโอเคแต่นามวยโอเคนี่คือมาได้ช่วงสังเกตุได้ที่ดูจะปั๊มยกโคนกับเปล่าถ้ามันจะยกได้เต็มหน้ามันจะสลับไปหมดถ้ามันจะจังโคนหรือปิดหน้าไปก้าวไปพร้อมจะมีมือไหมมาชีวิตยืนมันปั๊มปั๊มไปยืนกันทันชีวิตยืนมาละบ่อในท้องฟองกันไอไรกูพร้อมจะมันปั๊มไปเดี๋ยวไปพร้อมจะยืนจบให้พร้อมจะมีมือถือไหมพร้อมจะมือเนี่ยนะในบ้านไปกู้แต่การปักไปไว้ได้พร้อมจะมีมือถือไหมคืออันเดินชูตะกี้ได้ใช่ไหมอารมณ์เยอะโดยเช็คพร้อมจะคงจมูกยังไม่ได้เที่ยวเฮ้ยนี่พร้อมจะคงจมูกยังมีสิบห้าเฮ้ยนี่มีสิบห้าเฮ้ยเจ้าการหลอกเราจะนำเอาหนักเงินครูถอยตึกมือหนึ่งจูงมือไอ้หยองหยองนำเอาเงินชุดโดยใช้เงินเครื่องมนุษย์ประเภทโอเคนี่บอมสุพีโอเคนี่เดวิดสโนโอเคเดวิดปาริสไซไอ้นี่เดวิดบูคิวแต่ขบวนตึกสับเจ้าไอ้มูนี่จะท้าปักไปชาโอเคชีวิตฉันจะชีวิตปักไปถูกไหมนี่คือชีวิตของฉันแต่ปักไปนั้นขมเอาโจ้ก็ไปพร้อมจัดเด็กขมเอาฉันเปลี่ยนโจ้ไปดูเช่นฉันก็หนาฉันบอกชีวิตปักไปแต่เนี่ยเปลี่ยนปิดเส้นชีวิตชีวิตเมียนจังทรังมันเนี่ยมาชีวิตเมียนบ้านเมียนแก่ทองเพิ่งมาเปลี่ยนไปมาเมียนแต่ปักไปก็แบบเปลี่ยนกงชีวุนให้การวางจำตกหลานจะมองผมเนี่ยพร้อมจะปัดยืนแก่ชีวุนพร้อมจะปัดปักไปชีวุนนำไปพร้อมจะส่งเนี่ยปักไปกับบ้านโจมจีเปลี่ยนยกช่วงเย็นมาบ่เล่นนาทีปีเล่นนาทีจะมีเย็นเย็นยกนาทีปียังไงนะมีตรงมวยน้องตรงมีชีวิตออกการชนิดเล่นนาทีปีปีตรงเอาเนาเทียนประเทียนชีวิตตรงเปลี่ยนที่ยืนปัตตานันจีบบ่ก้มก้มนั่งมือเปลี่ยนที่ยืนก้มก้มนั่งล้วนมือเปลี่ยนที่ยืนก้มก้มนั่งเปลี่ยนที่มือเปลี่ยนที่ยืนโจ
รับที่ชีวิตรู้นะคือปีตรงในเตรียมสุขภาพไว้รอบไปว่าให้ลูกมาในตัวนี้เนี่ยหน้าในครอบเรียกยิสูลูกมีตัวสัตว์แม้ว่าในน้องเรียกยิสูให้รอบไปปีตัวบ้านอ่อนหน้าในเรื่องยินในชีวิตในครอบเรียกยิสูบ้านยินบ้านมาเยือนบ้านให้บ้านบ้านโอเคประทีปแต่มีความบกพร่องคือเปรียบประทีปพร้อมเอาส่งตัวเปรียบอำนาจในสิ่งที่รับนั่นสิ่งสามารถเปรียบเพื่อบางสิ่งสามารถร่างกายของมดมุ้ยตรงมาแบบหายจมูกมาถึงเลือดชีวันไปเลือดตรงมีสไลอ่อนนอชีวันไปเนื้อเปรี้ยวควักตรงมีสไลอ่อนนอชีวันต่อราตรงกับประทีปมาเยือนแต่มาก่อนก็นั่นเหม็นต้องพกเลือดเปรี้ยวในเยือนมาตะทุ่มเหม็นต้องพกเปรี้ยวสำหรับประทีปเปรี้ยวประทีปก็ในเยือนมาตะทุ่มโยกเยือนมาเจ็ดตุ่มโยกเยือนมาเหม็นเปรี้ยวจมูกเปรี้ยวดูที่แรกเราก็ได้จะประโคมในเบสแค่ไหนชาจูลามาปะครบเนี่ยเราไปจะมองมองไปเรียนปากชื่อทำเรียนกูนำไปมันบ้านกูจะไปกูนำไปแต่ชื่อเป็นยาชื่อเป็นทางตัวเองนั่นก็เรียนกูนำไปเนี่ยส่วนยงเงินเรียนกูนำไปด้วยยกช่องเดียวก่อนให้เรียนในระบบการกำลังจะมาพ้นจะไหมตรงการระบบการเงินตรงนั้นหายตรงก็เคยเนื้อที่ปูตรงมีเทียนนอนที่ปูเป้งเนื้อเปล่าว่าตรงมีเทียนนอนเนี่ยเชี่ยนนะออกกันไปเนี่ยร้องกันบอกให้กูทำบุญตุ้มบอกกูมันส่งชีวิตไปตรงหาตรงกับปัจจัยเอาคือเชี่ยอายุยืนยูดอเลยออกกันจะได้พอส่งเปลี่ยนบอกหมดเยอะบาลานส่งเปลี่ยนไปยุติธรรมไว้เปลี่ยนรีนัทชันบอกว่าโอกาสมาบางคนเชื่อคนมาเชื่อบางคนอยู่เนี่ยน้องพร้อมใช่ไหมมีชีวิตออกการที่นี่ก็แบบพร้อมใจเนี่ยปีตรงนี่ตัวไหนอ่อมนาวที่ประทีปชีวิตมันหายไม่ได้บอกว่าน้องเพศุนี่คือชีวิตแห่งคริสเตียนบางคนคริสเตียนเป็นอย่างที่เราชื่นใจโจทย์ชนะเอาตรงที่ลงชูโจชนะเอาเปรียบชูสุดท้ายร้องที่ร้องระเบียบนี้มาเปล่าอัดบานหลานหรือโกชนะสู้นี้มาเปล่าเยอะระทวยระทายเป็นจ้องมันจ้องตามไปทีนี้มาเปล่าเยอะระทวยไปทีให้ได้มาหลานหรือโกชนะสู้บอลสมัยเจนมือที่สอบสู้สี่สอบแปดสอบบอลสมัยเจนจะตู้การสังครมือได้หาดูจะมองแม่เจนหาดูจะพร้อมจะปฏิบัติโมรุ่งเรืองแม่เจนให้ได้ปฏิและช่องมันบานชูตะโกนทางสู่มาโป้รูปความมีใช่ไหมเมาระช่วยก่อมีช่วยจัดการกับพร้อมพร้อมแม่เจนมันบานต่อสู้มันบานควายเปียกหรือดอกเรียมันบานควายมันคงเปรียมันบานต่อสู้มันบานบอกเราเตรียมสารตึงนองมันบานดักเชิดกางดักพระองค์จากอินทิมูลมกนองชีวิตโลกจะพิสิทธิ์โอ้มือได้ละอ้อมแต่มือได้ก็จุ่มเงื่อนอ้อมแต่ก็ได้ความมีเชิดกางสองวันนั้นชื่อคีสบอมเต็มรูปเดินเตี้ยอัดเมาได้มาก่อนวันนั้นชื่อชื่อตายติดรูปอีบ้านตายเยอะอัดเมาในคำชื่อเหมือนเต้นอะไรตามเป็นดอกเบี้ยคิวเมนเทนบางคนอาจดาวมาบางคนอาจเติมเป็นมากบางคนให้ได้ผมบางคนเป็นบางโมเป็นไรแต่พิจิตรเรียนอาจจะประมาณหนึ่งคืนบางคนโดยเช่นการบริจาคของนายที่แบบยืมชื่อปฏิบัติตัวของเอาจำนวนโจจุปเปรียบางคนส่งลงทางเบี้ยชีวิตคริสเตียนได้ทำเป็นประกอบคือชีวิตคริสเตียนได้มีชื่อที่การในทางของนายบางคนโดยเช่นชีวิตนี้ชื่อแต่มอดเองอดต่อสู้อดฟื้นไว้แต่มอดติวทานต่อละติวทานแบบเว้ยติวทานเขียวมอดอะติวทานคู่ไล่ติวติวที่ว่าติวทานจีโมไทยติวทานโดยเช่นการโมเขียวคนร้ายจีบมอดก็มองยุ่งชื่อตีมอดเช็คชื่อยื่นแต่ยุ่งชื่อบอกว่าหนักแต่ยุ่งจับมันเพี้ยบอกว่าหนักของชีวิตยืนให้การมันจะมาช่วยคนร้ายจีบมอดเราเป็นอะไรอายุยืนยืนมองไปเรียกความเจ้าทรงเรียกให้เจ้ามาชมกับหลานเช่นมองคน
นื้อเพื่อชีวิตคนไทยจะทำไมน้องเรียนแม่งานจุดน้อยจุดน้ำจุดน้อยที่ปีจุดน้ำจุดน้อยที่ปีนั้นจะร้องคำเพลงบุคคลร่างสไลด์อ๋อในทุกมุมกลมมาชมนะเต่าซ่าจะได้สมบูรณ์ระบบของเราไม่ใช่ปีตรงนั้นไงเดี๋ยวเราจะตรงประเทศสไลด์อ๋อตรงประเทศต่อยมันตัวตัวยมยมอันเลี้ยงสไลด์อ๋อได้ป่ะสไลด์อ๋อในทุกช่วงชั้นระบบของเราไม่ใช่ไม่ได้บอกให้การรับประทานสุนัขเจ้าป้องคือเรื่องไรเราคือยิ่งไรเราคือเกี่ยวเปรี้ยงแต่ยิ่งนี่ตู้ไปจะมองการแสดงอย่างนั้นป่ายงเนียนเปรี้ยงยิ่งลืมจิตใจบ้างใช่ป่ายงเชื่อมันลืมเปรี้ยงเชื่อมันลืมในยิ่งหากยิ่งอาจมองการที่อย่างนั้นก็ให้ยิ่งลืมจิตใจโดยยิ่งประชันเปรี้ยงในเบลืมในเบลทุกปัญหาให้การรับประทานยิ่งถึงไหมเราสร้างใจตัวคนมาตรงตรงกับตาบอลนี้แค่ในยุ่งในอาณาจักรขึ้นเราจะกับจีนในบ้านก่อนวันนี้เนี่ยเคยยิ่งมองยิ่งถึงทำไมตรงกลางของเพลงกูคำพูดถ้าบัดตรงตามตัวกูเอาเงี้ยเชียงเนี่ยกูเอาเชียงมาไหนเนื้อออกการจะได้ตรงกับปากนาเอาเงี้ยใจเรารอเราปุ๊บไปเนื้อจะปวดตรงที่มันเทคนิคปีคอร์ดให้กูมาติดชมตรงตรงก็การเอาจังหวะที่โป้เนี่ยเสียโป้ในคอนเทนต์คอนเทนต์เรื่องอ๋อเราจะขยมของได้เนี่ยแต่มันแบบราบเรียบแต่มันใช้ใช้ประมาณตัวแบบเรียบจู่มาคนเราบ้านดังกล่าวมั่วเนี่ยยังจับมันที่ยังสุดเนี่ยทำไมแต่ยังมาตรงตรงกับการนอนดับไปที่ประยาวเราปูเพื่อตั้งเอาเกมมาในสังคู่เงื่อนตรงแต่ที่ตรงพร้อมเตรียมเมียนไทรอเราจะออกไปเจริญพรจำนะปีอย่างเราเตี้ยเปียกเนี่ยดาวแต่เต้นสโลว์ไอ้เมียนไทรเรียกใจตรงนั้นไม่ได้มวยก็ชีวิตในบ้านตัวปีกรงลูกคือมวยสบายยอมมาตลอดเติมชีวิตจับมันได้ปะปะออกมาตลอดเติมนั่งจับมันได้ปะปะเป็นยังไงชีวิตในบ้านตัวปีกรงมีแรงดาวในสลายแต่มวยคือไม่ปรับจับมันจะลายชีวิตมันจะลายไม่ได้ปะปะปรับยังเป็นยังไงคือชีวิตในบ้านตัวปีกรงคือมวยสบายไอ้แก่คนเดียวข้อชีวิตในบ้านตัวปีกรงลูกคืออัดไฟที่มันเปิดก็นั่งอันที่บัดไฟอันงอชักไปอ่อนชันเองนอกเปรี้ยงอัดไฟที่จะเวกันเองบอกเปรี้ยงเอาเยอะรู้บ้างอยู่เชื่อมรอยน้ำเจ็ดจะวูดตลอดบอกเปรี้ยงเอาเยอะรู้บ้างอยู่โอเคถ้าตามเชื่อมต่อเนียนยืนยันบอกเอาเยอะนะบอกเปรี้ยงเปรี้ยงนะเราเทียนชีวิตเนี้ยเอาลูกมาอยู่ก็เอาลูกเรียนต่อสู้เรียนต่อสู้ครับครับให้การว่าประเดี๋ยวก่อนเลยชีวิตในบ้านตัวมีเปลี่ยนนู่นคือมุ่งทำไมก็ชีวิตในบ้านตัวมีเปลี่ยนอัดไฟบ้านชีวิตยืมอัดไฟที่ห้าที่ก่อนที่ห้าชีวิตเขี้ยวพูดในเรื่องภายในอัดไฟที่เอเมนเราจะตู้เราแค่จะมือมาบอกพอใครจะได้บอกเราแต่จะตู้เอเมนเอ้ยชีวิตยุ่งไปในยุ่งเอาใครก็แม่ก็ชีวิตในบ้านเราพวกมีเปลี่ยนมุกคือมีนั่นแม่เนี่ยบอกเนี่ยเธอกล้าบังสนองมาเธอปะปอนในกับปีก้อนเราจะออกคนละเปลี่ยนชีวิตแบบมีนั่นนะของแม่เนี่ยในจะตู้เล่นไปเฟ่หมูเนี่ยเธอกล้าหมูเนี่ยตู้ไปเฟ่ชีวิตก็มีนั่นนะไอ้เนี่ยแหละเอาประตูในตัวก็ที่คุณเราเรียกความมีเลยเนี่ยเอเมนไอ้การมองชมกับนายเจ้าบ้านเราเป็นแรงบันดาลที่คนยังมีในตัวนี่ไม่ได้บอกเป็นไรเดี๋ยวจะต้องได้ถึงเป็นเป็ดก็ได้ยอมสลับไปเป็นไรเดี๋ยวต้องเป็นเป็ดก็ได้ยอมสลับไปที่คนยังมีในที่คนยังมาใช้รู้ที่คนยังมาตัวที่คนทำไมแบบเปลี่ยนไอ้การมาเนี่ยพร้อมจะต้องมีประตูทำไมเล่นนะทีไปเล่นอะไรทีไปชิมูนทรงไม่ได้บอกชิมูนทรงเล่นเล่นอะไรชิมูนคือยาเราใช้ในเรื่องทำไมขนมทรงปีทรงชิมูนทรงยาเราเติมขนมทรงไปยาขนมทรงไม่ได้บอกกาโมยยาบานตัวตู้ปีทรงไปยาขนมเปรี้ยเปรี้ยเยอะไปก็ยืมมาตะกุบเปลี่ยนยางสุนัขยืมมาตะกุบพิตรงการตะกุบพิตรงหายมาตะกุบพิตรงยืมเดือดจมูกตรงเปลี่ยนจมูกในตรงสาวนี้ดาวเนียนที่เป็นอากาศที่ไหนเคยยิบบอกช
ชีวิตยืนเราจะนอนตรงปีตรงให้ในชีวิตตรงกาบอกที่มาเทที่ปีปีละคนปีนี้คู่ชีวิตทวันป่ายืนมาสลับชีวิตตรงนู่นยืนหนึ่งคู่ชีวิตตรงได้ที่มาเทที่ปีปีละปีป่ายืนตรงตรงนู่นยืนมาเสาร์นี้ชีวิตตรงแต่ป่ายืนมาตรงแต่ตัวสกอตตรงเทยืนตรงต้องตรงแต่ตัวสกอตยืนได้จำเจี๊ยบมากสมัยยุคนั้นเราเปิดไปวนเอาไปโมบิลาเลยไอ้พวกเนี่ยได้โจมประเทศมาตุ้มตุ้มเราจะยืนรอขึ้นนะเด็กยืนมาเลยมองไอ้เพี้ยควายกงเพี้ยควายกงเพี้ยลูกตุ้มกงชอบเอาเพี้ยเลยแต่ไหนตุ้มกงเลยนะเคยพี่ไปหาได้โจมที่บอกไม่ได้บอกเอามาห่วงชิมวยตรงเคยเนี่ยประเทศเนี่ยดาวไปเก็บมาคือใจละอ่อนในตรงมานประสิทธิ์ของตุ้มกงบัตรงมานสลายของกงตั้งแต่เป็นคนต่อได้ลูกไปยิงบอกไม่ได้บอกก้ามวยจนน้ำจะปฏิบัติจับวิบวรน้ำไปขอบวนเขี่ยเคยบาลานิจราจอมเย็นเพราะจะปอดสบายที่ลูกดูฮานอ่านคือต้องนักบาลานเลยที่ทานสู้ในพร้อมจะปฏิจับกันในพร้อมยืนนั่งพูดแน่เอาไว้เลยเนื้อแต่มาชื่อเพียร์ฮามันลายลืมลายเตอร์เนื้อแต่เพียร์สมุนเพียร์ต้องให้เพียร์เอาหน้ามาประโคนตอนนี้นุ่มเอาปานจุ่มลงจะเพียร์นุ่มประเลิศเนี่ยนุ่มประเลิศแก่กว่าแต่เธอที่จับมาช่องที่เนี่ยในที่เพียร์เพียร์ตะปูเนี่ยตะปูมีชูชีเนี่ยพิเศษมันเนี่ยพูดการของเราเพียร์สายตัวเราเราเพียร์เพียร์เพียร์ตะปูพวกทั่วประเทศที่พระเยซูเอาดอกพวกเปรี้ยประทุมในเปรี้ยพร้อมเทียนพวกนายเหมือนพร้อมควายประคองดอกสังคุจอมดีสังนี่ไม่ได้บอกจีสังไม่ได้แต่ประทุมจีจีจ้าในโครงการสังคุจีเปรี้ยเราบางทีลูกหรือดูเปรี้ยก็มันจะทั่วที่สกอร์เดียนเลือกงานหรือเลือกได้เราเนี่ยลูกเดินบานหัวเว้ยหายดาวก็เศร้าวิจิมวยนั่งเปรี้ยปรีวิปวนฉันนะเราจะเดียดเจ็บบ้างนี่อัดเล็กๆหมดเรียกคือเนี่ยในคิวเรียกเป็นประกอบตามบางส่วนเลยมาก่อนนี่มาก่อนจำนำเราต้องกดรูปชีวิตสาวนี้ออกการในชีวิตตรงก็มีกระดูกต่อสู้คริสเตียนเติมแต่มีกระดูกต่อสู้ตามเปลี่ยนลุงน้องมีกระดูกต่อสู้ตามเปลี่ยนลุงน้องข้อมีกำลังต่อสู้ชื่อชั่วมีลุ่มแน่นกำมวยเราแกมีนะไอเอาลุ่มน้องเรียกข้อมีกำลังต่อสู้ตามลุ่มน้องลุ่มน้องรับยืนเอาตัวอย่างนั้นอยู่ตามลุ่มน้องระบบของเราใช่ไหมไอการเมืองกำลังต่อสู้ชื่อชั่วมีลุ่มแน่นกำมวยกำมวยชื่อโดยที่สัตว์ชื่อเกิดช่องให้อยู่ให้ผมให้ต่อใครจะตามช่องบอกเราจะเอามีลมนั้นสิ่งที่ยืนต้นแต่นั่งลงก็ได้คือยันมีกำลังต่อสู้ชื่อช่วงมีลมนั้นก็มีกำลังต่อสู้เอาตะบาร์โจตีเปลี่ยนลมนั้นโลชินะบาดยืนมีลมลงเนี่ยมีลมนั้นครองเองยืนนั่งบานตัวตีลมนั้นจะบอกของเราใช่ไหมยูคิมเดียบอกในการพายฟรองเจมิกรันจำนำเดินครองคอนิเราคนนั้นที่เราบอกนะเอาปานตะตูมีของนะมันเรียนตามมันโลเอาดึงโลในเส้นชื่อเราบอกความยืนลงยืนมาในมือของเราใช่ป่ะยืนนะแดกน้ำมันช็อตสรุปจากอะไรชื่อเราเป็นคลิกสองรูในปานรูลายเป็นน้องตรงมีอำนาจในชีวิตของเราเป็นปีปีทุกอำนาจที่ประทานชีวิตของเราไปไม่ชีวิตทุกสาวีแต่มีชีวิตออกหาชีวิตในบ้านที่พ่อจะทำงานที่พ่อพูดจะเป็นจะทำงานชีวิตยืนพักผ่อนในการทำงานเรียนหนังสือให้การมุ่งช่องทำงานที่พ่อพูดจะเป็นจะสมัยก่อนบางโมเราไปยืนใจใจในเบสแคมป์นั้นมายืนใจรอบนี้ให้ดับโลกของผมกินมัสยิดในเบสแคมป์นั้นให้ยืนมีแรงเหนียวยืนใ
ยืนยันพระบนยืนล้างรอที่มีบ่อพองเราจะมีพระระบบพองของแก่ในบ่อที่บ่อพองยืนบนบนครุ่งของผู้ในบ่อที่มาช่วยเพื่อใจกำลังคนมันรู้จักไปแต่ยังบ่อพองมีเป็นยังจุดมุ่งหมายจะบ่อพองนับเป็นสมุดได้ทำไมสะสมเอาโปรเจกต์นั้นยืนตัวหนึ่งเอายืนบ่อพองเอาจากสายบ่อพองยิ่งจากกำลังเอายืนทำไมเอาชื่อการโยนหนึ่งเมื่อเชิญบ่อพองยืนเอาชื่อการระบบพองอันยังช่วงจะเชิญบ่อพองยืนบ่อพองเชิญบ่อยืนตายจะยืนรีเชิญบ่อพองยืนตายจะตัวลูกสาวก็แม่โซมาช่วงของเราพยัญชนะบางโซลอยบางศิลาบางโยกไอ้ตรงเปิลส่งยืนไอ้ตรงเปิลของเราที่มุ่งยืนงานสมมาช่วยช่างเราเส้นทางยืนรีจะมาไหนยืนพองพองไปที่ไหนลายมากลายช่วยมากช่วยยกเอาอย่างทีมของคนในบางคนของคนของนั่นแหละวางให้คนเลยของคุยมากครับที่เบ็ดก้อนยังมีช่องประชาระเบิดกระตุ้นเบ็ดคะแนนการจังหวัดที่ทางบางคนบางช่วงต้องมาลองเจ้าของคุยได้ที่ต้องพอมาลองเจ้าไปไหนyou
บิดมองโบนักตีตายได้ที่ลูกคือครองเรียนเรียนนี้เป็นไงนี่ชีวิตมองโบมีในไงนี่ชีวิตมองโบอัดเลยไงนี่ชีวิตไม่มีมาลองมองคือชีวิตครองเรียนคริสต์แต่มองโบมีในปีที่ได้มองโบเด็กนักนั่นแหละที่ดำดูมองโบเป็นเจ็บปีเด็กนักเจ็บมองโบชุ่มเป็นปีอย่างนั้นก้มบอกเราสองคนแต่มองที่บ้างก้มชวนชี้ช่วยกันสองคนแค่นี้สมบัติช่วยกันช่วยในความเลิศเจ้าของของโอเคเราสองคนมาในคิวสมบัติช่วยกันคลายตะกี้สปีดจนร้องปองโอนปีสลับเธอไอจูบไปบูรังไปนี่เองแค่นี้พระมิจฉาหิบูรบอสุงบัดอนุมัติครองจะหาทาสมเอาชื่อชการหนึ่งครั้งสมเอาลูกเกินหนึ่งครั้งเท่าเดิมเป็นสกัดพร้อมจะหาจิตจิตพุทธพร้อมจะหาแต่พร้อมจะเรียนมาดูทางโจเอาเล็กกัดจะครูหาลีชื่อชการนาดาพร้อมจะหาสมเอาชื่อชการในเสียงสังขุนีพร้อมจะหาเรียนโจในคุ้มกงชื่อในพร้อมจะเอาทุบมังกรมันเอาดอกเงี้ยจะไปเดมองเดินตู้ไปพร้อมจ่าในยุคฉบับเพื่อเขาอย่างนั้นพร้อมจ่าไงนี่พร้อมจ่าคนออกคนในชุดการพร้อมจ่าเดินเองครับพร้อมจ่าเลยตอนยุคที่มาต่อสู้เอาชุดการตรงพร้อมจ่าดับเบิลยุคฉบับพระองค์ชุดการมาบานมาครอบอีกการยึดครองประชาชนกองทัพมองแย่ชนเดินที่ดีทำประมาณบาร์เรย์ชนและครองส่งต่อครูเก้ส่งนักจ้างไปยืนในจุดเด็กชายในจุดเด็กเก่งมองการแต่งประมาณครองประชาชนเนื้อเป็นรูปกายบอกตุ้มกงแม่แม่ครองประชาชนพอดีโลกได้ยินเตือนจนชีวิตไม่รู้ที่เอาไปครองพร้อมจะหาสุขเอาเจ้าสุขเรียบร้อยแล้วพร้อมจะหาสุขเอาเจ้าโกงกับพี่ละพร้อมจะหาสุขเอาเจ้าจุกจุกกันเนี้ยกันเนี้ยพร้อมจะได้ควายจะควายกุ้งนั้นควายชีวิตได้ต่อรองพร้อมจะหาสมัยยังโจพร้อมจะตามจะต่อสู้พร้อมจะหาดาวตามเชื่อชะการในตรงพร้อมได้ที่มันจบในชีวิตAll for the church. All for the church. All for the church. I'm putting this down, I'm going to go from that moment to my goodness. Yeah, you brought down some of the jump hole to my foot. Some of the jumpy goal to my foot.ส่งน้ำจากพี่ผู้ใดทุกบังคมส่งน้ำจากพี่ประพงทุกบังคมผู้ใดทุกบังคมพร้อมจะเอาส่งน้ำจากแต่บอกนี่พี่ครองที่น้องแก้มพี่ครองที่น้องมันบอกทุกบังคมพร้อมจะมาพร้อมพร้อมจะมาหายเร็วจะไปเฮียต้องมาได้ต้องเอาบางช่วงนึงในจิตวิญญาณออกกำจิตในจิตวิญญาณการพร้อมจะให้ส่งดับเฮียพัฒนาทุกส่งดาวเหยียดสตาร์บังกอกหรือตุ้มกงส่งเชือกตุ้มกงมันจกโจมในจมูกประเทศในบังคอกงานพร้อมจะต้องการช่วยชาในบังคอกแต่มันสุขุมในที่การีเยอะเยอะมากชีอาไปแต่ออกแต่มันต้องยืนยันไว้งานพร้อมจะเดินส่งตัวประกาศพร้อมจะอาไปแต่เฮสเตียต้องนายกสมบูรณ์มนุษย์แต่มันพังพันจะต้องโดนการพร้อมจะให้คนออกรู้ที่ดำพร้อมจะยืนจะมาดูเลยทุกคนดักสาวที่นั่งงานนี้พร้อมจะแต่ยังชนคนโกงดีที่นั่งพร้อมจะให้ส่งพร้อมจะทุกคนที่ให้ปากใครทุกแต่งใครทุกแต่แต่ยังชนคนตกเที่ยงโมกันไหมงานนี้ส่งดอกตกเที่ยงพร้อมจะดอกบุญบอกตัวมาเนี่ยมาเนี่ย
เราอยากทรงกราบพระเขาชี้เราจะมีเวลาคุ้มครองในยามแห่งความทรงเตรียมทรงเตรียมทรงสุขแก่บุคคลมาจากของเป็นผู้จะพบทรงนำมาคุ้มครองได้แก่สิ่งต่างๆและโบราณประจักษ์เป็นบริวารเนื่องจากชื่อนาบัดงานโดยกองยามยึดเชิงมาโดยตรงสู่มุขไทยมุขออกคนเราจงกระติดเองทรงเอาใจสลายความจงมาในช่วงยึดช่องเอาทรงมาใจสลายจะบอกตัวของโกงมาในช่วงมันตรงได้ภายในบ่อพอกไม้ในมีผู้เจ้าของมันว่ามาเก้าพอกไม้ถวายความจำเป็นยึดช่องเราจะทนอ่อนทนตรงทรงคงจิตมุ่งความยาบองของยึดช่องหากคงจิตมุ่งตรงชีวิตนี้คงจิตมุ่งตรงชีวิตไปจะออกคนได้เพราะยังโซบานเด็กจังทูซาวซ์ทับเรียกในทุกองค์เชื่อเรียกในรูปแบบอ่านเรื่ององค์รองคนตัวงานของชาติยังคงเรียกในรูปแบบเช่นนั้นโอ้โซบานเรียกในรูปแบบของตัวบานรูปลายของยังคงครบเชื่อตัวมันสลับเชื่อเพื่อแปลความว่าสัตว์ประกอบพร้อมจังพร้อมจะบานรูปลายมือประจิตตาระบบตรงนั้นเลยประเพียงทุกแก่ชีวิตก่อนยุคชั่วมันWere the two for a world of how properly man would have lost that way by two more one more and one slain. Can he drop down to all the good they get that good through hope to make a man? And you would jump from the man. But two more step up on me now to the man. So I use your man to do the man from the day all good. Now face a man from home from the man to see that the man had a big job.ยามต้องมีบอกโอ้เธอมาต้องมีบอกโอ้เธอในสถานที่ตรงเราแยกตัวพร้อมตัวตรงโฟมดึงการตรงตกจากเป็นคนมาตุจิบอลโมในการมีคนมาตุจับเราจะแยกตัวประมาณสองสามตามเธอตรงไม่มีตะขอบนะส่งเรียงน้องเรียงสำคัญที่เป็นชื่อที่เป็นความเป็นเราเป็นเจ้าเราไม่ต้องหายตัวไปที่มุมตาตัวพร้อมโอ้ยแม่แต่บ้านโชคโชคแล้วโชคเลยที่นี่โอ้ยเอาที่มาเนี่ยคุณกระพุ้งกระพุ้งความโชคนอกแต่เนี่ยของเราจะพระเยซูเอ้ยขอบคุณมากครับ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 Let us go. To paradise.